Alome Minglawashi, Oprahanta Teneani, Bredamia Alongo, Janetuzolai Pari, Bredamia Dreads Moritania, Dini Maro, Siashri Tes and Pounteji Ta Tai, Wen and the Yes or Esalango Tensapita Marishi, Katim Dine, Shui Mizu, Seiro Dima Shie, Enodia, Mipianca, Season Labi, Mogam Yene, Mika, Malika, Season Lare, Earim Nedoye, Sonsia, Mlinaqua, Tisha, so I'm yet out dying so you know. Nitty nam you ye, oh my lees, and not a qua ma she ye. Uya had da, the dog, two wine ziba. Tano ye, inia e de da ma she ye. The dog long and sound daris or raga. Lamp and thwala kake mune. The dog, two wine zi ye. Dog down, season, shimurine. Talk about diria, di ma lola luta. The nenem a busy nine. The nenes a lampioma. Don't think what goes in ne, topo ne yadema. Arilo, door down, saints, eh? Show dirine. Talk about diria, di the law. Door yai, dagon dirine. A gongshi, mui dirine, lip dinner nere. Daria let a logo, and now shed the yep to save your marry. A two the pin. Di door dirima, loo the one a drugger, see but when eh, pia on dirine. They count piaria, bom yalone. Him a uye sound like kama. We nearly go, leap ye three beer, dike calls out la murida. Nay, pure mouth, mope up out gate though, the pion pione, general, send day a mope or go raw, pure puiga, die out lo nibia mari, pure puinare, we nearly do, lean yin taga, dober malari, and angleri suragale, muibian thin tono, genoy and nakaune maro, think and she lavare. Ting a daragari ne doja dia le comule, doji re ye but went in to coolongo, no ne ye la shi ne tabsene, e ta na ye, a tenthiga, sound we be mula romadi, te a let a gong so dine, sound to ruji tonares over me, me po be long yara lao, a tenga, malone no to noa, umye ye, a yari a lando like de, tavis yai, me po bang la ya, tell like da, the young de rome. Balunia tanam ya la bio, the door lomi malem di babu. Hokes yai, me will be mame. Joline, Antono Poyao, send it to a cabilla. A soi tada davini. Tamented the umyaga bure. Mamma ten now ne, te ain't let a gown so sound in a long on tripio ma, a ten lonely on sendere ma milonia dea. Senzi rizaro the modia, want the twa a dra. D attend down Mamunaimu, a word to take go to Kune. Basoleo, Chombi and Nauto, Dodzi Mimete, Nen Dodzi Teoro, Sine Kalanta, Natao Yangani, Dolo Shangi Abdene, Dariaro, Longa Banshia, Low Dari Abo, Qua Sipio, Diamamna Dari and Loya Guata Zabo, Arironga Genoa, D a Timu, Madigaro and Mame, Kai Kai Dong, Tenapa, Lumbaya Kingo. Sensha them ya me gume, no dog time, but night day. Sing out sin doare, jolie, date at the tenth and lia. Him and song ye the bawa alia, see no swane, bashi bari. Donna detail lure, we qua doa the low at the nga let a few yene, we qua doare at doa, now so no, now satre, date at the euro, made maguewe zayarora. Anto, hey anto. Never on gua me ale, lozi like da. Ho gong neo? Soniaro, she nintoria, me duanlu ni ye, onto lambio corre. She duango mi gua. Lom tis a mane gong ye. A lo so in, bamaso sansa ya ya. Worria, she, long la she o ma gong na mala. Di the quazia. Do ye lo abo ma dee mala gong ya. Oh ma, me a ho di mala he. Me pibi duaneo. Ma kenzi cana duan me. Cazazan le duano, mumam lende ya. Solia. Told to cook a drink, a candy went down below. Wheelie, wheelie, a tangle. Jean Chino, Antona go light day. Mimishia, Nenia, weenie, zoro. Meme gong the rent to cook, duyarane. Hey, Anton. Gong ne palo nyale. Digao, igana. Mao sao ya. Sendi bore duni written, eh? Mayare soe. Diago, da one nongaga. Solia, Anton lamp your light day. How bari?
Sandy Bogan Sora, Emmadam, my Jozalo, Ejatashia. Saint Uzi retained the mesole, Agawa, a senior, don't win when one does ya. A saint of Galip, Jim Mavi, Sandy Bosami, Ezoeno, Missy, a lady, the shavings in the eighth and a Tagaro, Sagam Tagane, Sandy Bumavi. D. Sandy Borisura, but a money must say a tea would worry. Now the name and the limb is all and all. Everything a tea bong or pale meso, eh? Maybe a dread about glint about don't buckle tree. Every about glittery gurron, not pale out to like meso, eh? Send tea bong to Kuma, Sandy Bogan, don't leak on lago shine, eh? A gong yep on the ranga, on pay ya. Only cousins and dure. Every lo sound lo ya that she is Sandy Boro Jolia. Antonziani, the word Duncan like Dawa, Joliaro, a shoe, do doya, the dreamy the dream, do no tarry, drin you, twishy years or all, oh ma. Dig on the honey while I hey. Penagonia, we don't go. May doubt it, save your dunia bully. Antoma shea, do doa, Jolia now got line and now so, Jolia, Anton Mila is or all, aya, baya, legum yalo. Mayang up yora, cigar up yam a pure bono. Deloso Birane, Antoya Pocon Lanswe like door, Jolly and Nigam Yanguia, three to go low the day dane, don't low doa the low, three by Shatangona. Ha, I believe ya, look at all. At the Nazine, Pound Sure at the Naro, Doy to Kulo, bed in Tatwarora. Jolly, bed in the near do, then I to cool long Suraga at Daria, Bellance are be now. Three are tinsin she dwarore. Nelonzi to pack up bobby or hop at deep dwabi. A zanga. Jolly lo a tin she nide. In debo dureluye niyama. Antum hobene. Shine sign lie. Well wensi to gang pinny at zama. Well wensi ya. Saint Uziri, Gedo. Sandy Borio alone made tight at zang. Erilo the dream be the dream. Do ye tea de let the zirine do do be your. San down nida. Well, when I told you, Rod, do ye, Southwa Gedo, Chuntani, let the Jirene, go pay be all my Dorio, be Norore, Jolia, well, when dance and name Matimus and Kenya be all, now Japan, Amelia, Gaza, my own lo, Tata be all my Adango Hillo Orore, Jolia Adango sing out be Larry, Antoma Jaris or all, Simboa Consembiane, Adan Jayani out be day, Nenabo Maro. Nemagong, shumagong now, drinny eye, jolly, jibio. Blow up your daddy, jolly. Now, what wins he go, Dora? Ha, Mindaya, Madiva la he. Antoma bibio suzune, gong at the bag of chee beerane, see Johnny at three or dopey like day. Gay, jolly. Alarum, pipu. La, now gong bobby me, jogong bo quasa. Jolly yarrow, Anton bure a die, jogong bo quasi beer, sent a ula get eye. Send in it to my lagua. Kaitoa, Langulama, send down yet to pack on Pepio. Antoma Jolio, Boyetta, don't sweet eat the cool, Joboma, Lila lie, Luta yawne, the dozio, quadro gayare. Bemantis one is sent deo yawde. Ha! Boripsilla, Dara, don't he? The Noaro sent debo at the road of Chico, Dries or all, so in the zine, lammy like that. Dane Antoma Jolio, Boya. Horima, sia ye, sia it a bureau. Won't go can I have you? Tono ne, Umyakawa, send everyone a decent be your jolly old, goony dray be a ball corre. Ha! Tayari am yala, he jolly eh. How does yai? Joe missi de pelle bagware. Joe do luba so me. Sia ye joke gave our own. Job yo be your mubarore. Eva guang, I see tebby bame. Tanoaro, send emma she the mya serene te baby, Nizina say your boo season eh. What won't go da? Penny amaron gua antoya. Who lays yai? Die will your jim janzi yani. He hola. We don't we that way, antoya. Gay minum nessa sata jagua. Not the bill, then ya be doy a gong your joker, then ya tip your be a mabo. To no arrow, less vero. BSA, Mount Pong, Sennibo, Nalong Buddha Nane, Shandown Neo, Sisay Bio Jure. Papoye. Me, mean say do lazy old, Lulum and Mejuga lahi. Hoke was yai. Gayan say, oh, papo, so re lua. Do ye do lazy, oh, bien, send me all. Miao, ba, did out dream my tail like day. Tamesa, thou be an out. What won't you, galesa, table, janone, sing uzi, sing out the yawa, say tema, bim bim bia bia, she needs a re. Send debo maro, thy way yon, jim bian see you. Len us only one at Tulagere. Niangaro, Dore ma, she and Niaga.
ပြောက်တီပြောက်ကြားလကောင်းနေရဲ့အရာနဲ့ကျွန်တော်တို့ရဲ့စိတ်စိုးတွေခွန်အားတွေစိုက်ထုတ်ပြီးတော့မရှောက်လာခဲ့တော့အချက်နေရာပြေးတဲ့လောက်တော့ရှိလာပြီခရီးတော့လောက်ရှောက်လာခဲ့တော့ကျွန်တော်ရဲ့ရှိလမ်းပြသွားလို့နေရဲ့အောင်ထုံးကတော့စမ်းချောင်းကပားကိုရောက်ခါနေမှာခစ်တိုင်းရတဲ့အောင်ထုံးရဲ့နောက်ကလိုက်နေကြတဲ့ကျွန်တော်တို့ကအောင်ထုံးကဲ့သို့ရှက်လိုက်တော့ကျွန်တော်ကအောင်ထုံးဘာရောကွာဆရာက
one is young, I need to catch your dumpy or she go gong lo, zinny penny. Hey, Anton, may Babs at our own da. Anton, I do zinny yagani, Jenro, Pago, Lady Bio, Lawane Gavi Shio, Ayo suicide zinny penny. Zenoa, dear go ye, a tin you, they will do now, Gadwazio, Anton, siay mui, mui siay, Pamaro, I mean we ya. Zenoa, a shio zibio, me your Anton, ho ho molly. Gong gong in his yai. May I leg wa? We ya gong gong in him la ha gatti gatta. Zeno no gani ba lai de bang ayo ba willow. Aunt Tom dine out zi night door. Zenero and nene, Aunt Tom dine out zipa me. The don't sweet gang gang zigo da. Do ya be your ba mui malem do ya. May ha leg wa? Ba mam ho bao. Gay she and a kiss a yaw. Zeno bioso light door. Zing it de gawa la gaw ye. The don't sweet, don't see a nagani, hong hong ne, how ne be your papa lip dinia, a little aunt hoa. The don't seem hopeless ya, hot day, and I'm with a sippy. Tizzy. Lo lavi, less at the door. Joe jolly, gumbo be your joke raga, don't sweet seem hopin' it, muizibala. Aunt Tom dining out, general arlo wines your hot day. So at general, miniare at the machine. The sweet don't see at the low low to your yarne, at the she and weezy epsico, trishi arore, general ah loa, and ah thello, aunt we, mem we yale, meezy my delanzi mani vene, a lea go long ya, lauli gailo, gong gong ibalo daro. General Naga, Dore a dam yane yane, a sail di papua, a razi de gong low, how be yo, weezy ina, lare suro. Zio mubu arim with you, nyoni apse me. E hout de heap papo. Membra hilti she ye. Do cana setia. Zenero, pione yinga, zini like do, so sora zigawa, mwezi now shall lap the ne, auntoa. De papia ne be your zenogo, lepia corre. Zenoa auntona, willo duavi zio, mwezi ya imadema, zi ma lon be tuya, besetio, a swango, harp he tara. Pasaji pieta the lao kai ni a gulong zizurale gong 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 ne talo. Majak him up yak with wari jigong ya. Mwezi a person now shall lap the ne. Ero, jigonga at the matradobe ne shini ebje. Karelo, abdimem yanai. Negui a kama. Mwezi a pieta a person wana ma shall lare. Mwezi a heart are a person suraga. Abshuwe lulu do yap the ne. Zenoro Luda Zuaro, Erilo, Zigao, Muinure, Zura, Takama, Mamia Buro, Zenoro Adua, Tengansa, Atitaku, Shan like the Lubabe, Saywinsa, Zuane, Zini Zare, Wawenzi, Zioro, Lai Ya, Gaisario, da Mimio Dora, Papuye, Dimuya, Pamu Mulo, the Loudon, Ziara Ro, Zenoa, Naga Winnie, Saint Ozio Lamiro, the Loudia Muizo and all, Sabba Dimho and Noda, Sabba Omwe, Webs and Mabos, Ya Ye. General Bureau Shia, whip your genie, Aunt Toa. Zeno, then lip your lago day, siye. Siye, zio, muro me, ya muro me, zizi. Deloso be an a genie on weezia, zigao, mu de vene, kine, go long to your pong name yaw, me zio, pitalo, nabaga, longa, longa, ne, dela, and me zine, zigao, nabaton, papio. Pambio lame the light day, ero zigao ya. Now so me zine do it then, eh. Deep, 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 Tway zizi piu piu a jiri go, zi gong bo, japan, an ta biyo, du ye, pse lu tare, pasad zine, zi gong de pse yi bien, wam yu ni varore.
အချိန်ကတော့တနေ့ကြောကြာသွားပြီကျွန်တော်တို့လူစုကအဲ့ဒီလိုကိုယ်တိုင်ဆန်းဆန်းပြားပြားမြင်နေရတယ်ဆိုတော့အချိန်ကလည်းကုန်မမသိကုန်လာခဲ့တယ်ဒီတော့ကျွန်တော်ကတနေ့နေမွေးရုပ်ပြမဲလို့ချိန်တော့တော့စီရမပြတ်နေစရာဒီမွေးရဒီကြီးကောင်းရုပ်မျိုးပြပြီးဆိုရင်တော့တုံးလေးရဲ့သူတရားနဲ့တခြားဘယ်မှမသွားတော့ဘူးဟုတ်လားမင်းကလည်းအစမ်းမလာဟေ့ဘာဖြစ်လို့ရောကြီးကောင်းရုပ်မျိုးထားတယ်ဆိုတော့ဖ
ตัวอะไรไม่เลี้ยงจนจานจานเนี่ยที่ไปกูลาโรราเบทับเช่นตัวแบกูเปลี่ยนไรจานเลยเมนูเลยลาจ้าวเอาลูกเจ้าปังไปอยู่จนรู้แบกูไล่ลาเกจ้าวไปเมียไม่ไล่ยาตาเนี่ยบาลูดูทาวิมาเปลี่ยนไรจ้ารอเพื่อแม่ด้วยไล่ยาเสียยีที่กองเนี่ยเจ้ากองทีมันเนาะเจ้ากองมาที่ลูกอารมณ์มาที่ที่ส่วนยี่จ่อเลี้ยเทปูโซบิโอเนี่ยสิ่งนับพันล้านพันแค่ยามาเสียยาฮิฮ่าล่ะอะไรเราดาวน์ล่ะฮะ จะเล่าดาวไม่เสียยี่เสียยูเอสจีโกลงจีเนอันจีมีไอจีเทวชาวลาจ่าเลยจะโนรู้อารมณ์ว่าพบยาเนี่ยเป็นกูอุติบิโอขัดตกตกเลยไล่เขจ่าเลยจะโนรู้อารมณ์ว่าวันจีอยู่ด้วยลูราจ่ามาโมนายมาเป็นนายจ่าเวเนจะจ้องเจ้าจะจ้องเส้นจะโชว์เวนจะโชว์ทรัลล์เชียร์คันบิโอไล่ลาจ่าเลยเป็นเลยเอาทงเย่เมื่อวันจีอ่ะดีดอมาชิบะอุ้มละชิเลเซียยี่วันวันจีเวดีดอมาเนี่ยเปียวเป็นมาตัวนายอูโซจะมาเอาทงเย่จะโนนักกัดทัดเจ้ามาก็ไล่ลาเ
Niyama, Amwe Paris Yai, Dore Bahututa, Pilari Sioji, Papua, Sulai Dava, Iwagwa, Duyano, Tia Diabo. Tanoroa Ti, the Madaya Olo, Juaga, Neyangani, Sali Lagere, Saint Oji Sozoa, Purane, Tanoro, A two day tabby or what went to go, the Nene Mabdiake. Gogo when be your gope to Amala, so rest a day in a so yen lo, so yen as a day at the ne polare. Na name Nessio let an arm a bay went, a shade and now a bow out, down meow chow bow, tissue beer, the lens and tatty. Arilo delaro, General Shina, the bay poma, Kadoka donate, the count the ne polare. Genoa, now Lurigo, leg up ya be and now, a darling yang nibo dre, pya like be and now. Papo call or shigo the lens and debby now is swan lo nevarore. Erilo, Missiale, a body outine, shield, delight, delight, laro, tenorone, kindness, say now we
ดีดูเป็นจีเอเชียงานในเป็นโบจะพูอายุในเรื่องวันวันจีอยู่ด้วยเลยจันโนว่าวันวันจีอยู่เลือดเลือดยามาสูเรสุโรแต่ในเบี้ยวเชี่ยกูทูดเดินไล่ต่อวันวันจีอาเล็กในสุดโลดีดูเป็นจีเอเชียชวนจีเที่ยวทูเซียนปีวารุเลยดีโรจันโนน่ากับปะพูว่าเล่นเล่นก็เดสุโรจันโนว่าเป็นเล่นจีปะพูว่าดีดูเป็นจีบอกกูมีสามปีเป็นไล่เต ดีดูจีบอกมาอารมณ์ไม่จีมาวันวันจีอาดีดูกางเทียนี่ปีอายาพูอารมณ์อาดีดูเป็นจีโอรตุยสวยจีเนี่ยใกล้เพนี่เลยสสว่าจันโนจานี่กระโหลกเจ้าสุริอัตตังอาดีวันวันจีปีอากางใกล้เพนี่เป็นเมสวาตีโอเลยจันโนว่าปะพูเลยแต่เนี่ยวันวันนักเอามาละเข้าใจเลยอ่ะพูเนี่ยมาบอกสายเย่ฮ่าฮู้ปะว่ากางยาพูเพื่อเมอมาเราเอาเมียนอบจีบี อ่ะคุณเนี่ยเป็นเมย์ส่วนเนาะเป็นอะไรตีนายป้ามาละตีนายเนี่ยรู้เทน่าเว้ยเต้ยมามาวีระฮะจะไม่ตู้เชนี่อ่ะขณะสามจีบ่าวลาเสียเย่หัววันอารอบยากรเทวกางจีเวนโลอีดูยตาเรียวใกล้เพปิโอจันโนรุเรียวเปโลมามันยันตาเสียวขณะจารุใกล้เนี่ยเนี่ยก็หัววันจีอันยิ่งจะตากรเนี่ยเสียดีกว่าอย่าพยาตันละเนี่ยพยาอีดูยตัวรันเนี่ยยิ่งจะตาเว้ย อ่ะคุณเนี่ยตัวนักการนี่เปียบประคองปูโลจ้างยิงอ่ะพยาตันละเดียวทุกปีมาเปียไม่อยากเล่นเล่าปีกว่ามาเข้าใจเปียวรู้ไหมเข้าใจใช่ยังงาพาทีมตีเงินว่างาเปียวบุรีตีละงาพาทีอ่ะตัดตีเต็กเอาหนาจอยอย่างหัววันเดียวเลยจำยาวแต่เช้าเวียนเจ้าตัวแต่เช้าเนี่ยไล่ชาแต่เปียวมาแต่ยังไม่รู้สิว่าชาละเฮ้ยเข้าละกว่าสู้จะเมาอ่ะพอเล่าเจียวเนาะปะพูดแต่หน้าดีเนี่ยจอยเล่นรู้เลยแค่นี้เอาไหม จีบอะไรกว่าที่เขาอยากเปล่าตัวเองส่วนประตูมาคิวใส่ตัวเราไม่เข้าผู้อะไรรู้ใช่ยังอาพาร์ทยาเลยว่าวันตัวเองชอบอยู่ตู้สิวไล่ใครเนี่ยว่าวันไล่เจอเขามาพาร์ทยาตู้เจียเราเชียแต่เป็นตีตีเลยจะเป็นพี่เอาเลยส่วนเลยในไล่ไปอ่ะกูเอ็งกำลังมีอยู่ไล่จ้าว่าวันเนี้ยรู้ก็อยากพยายามไล่เมย์ส่วนเนี่ยมีสิ่งไม่ไปอ่ะไล่จะอยากกูอยู่กันยานในเจ้าเวงก็จะเจอรู้สุดเลย ไอ้รู้ไหมตู้สีวันอะไรส่วนพันธุ์ที่ยาส่วนในทางเรื่องเป็นพิจารณาเรื่องอะไรจ้าว่าวันจิวจะขายเป็นเงินในส่วนตัวใช่ไหมยาก็อยากรู้มีสิ่งไม่เปลี่ยนอะไรว่าวันจิยาพิจารณาส่วนตัวไอ้ใช่แค่ยาไอ้รู้ไม่เปลี่ยนแต่เป็นพิจารณาเจ้าก็เปลี่ยนแต่เป็นนี่รอพันธุ์ที่เลือกที่จะเจ็บปานยาวสุดท้ายวันยันตรงเนี่ยว่าวันจิยาหน้าหนูเลยเลือกที่จะส่วนตัว ตรงนี้อาฉันเราเสียมีออกมาแสดงให้ท่านได้ส่วนเองว่าวันนี้มูบีอันเนี่ยไปกันในส่วนตัวเลี้ยงใจอยู่เข้ามาเต็มไปเลยทำยาวเนี่ยล่าเช่นเดียวกิจสารช่อตอนเรียนมีทุ่งใส่ชาเลยจ้าเสียเย่จ้าเลตโรตตินี่ไม่ยาวเนาะอีหัวเด้งาส่วนเนาะวิบากีปีรอเปล่าผมยังเชื่อใจส่วนเลยว่าวันนี้เชื่อใจท่านทั้งสามเอ้ยรูปเปล่าโง่ กางจีเวนนายนี่เรียกว่าวงกุยเลยลีน้ากันนี่พี่ออกมาแล้วเนี่ยปุ๊บพี่ออกเจ้าเนี่ยเข้ามาว่าวันจี้อาตู้ไม่ยามไม่รู้เขามาพบเป็นเนี่ยพี่อาตั้งแต่เดือนสิบปีออกไอ้เพียงปะกูทุบไปเลยลูเลยพี่ออกใจพาร์ทีรู้ส่วนเองแต่กางจีนายนี่เรียกว่าวงจุ๊บอาเซลูสุดเจ้าเนี่ยไม่เป็นไรหรอกยุติโยชิบาร์เองแต่แม่ดูว่าไม่พาร์ทีแล้วมาแต่ตีมามีสิอาเสียอย่าเลยจะเก็บยาพาร์ทีเอ็กโก้ด้วยเรามาโชคดีสิเอลูกยาเข้าป่าไปรอ แกทำเช่นนี้ปะพ่อแม่ดีดูเป็นบ่จักกว่าเพราะวันจีเสียพี่ตั้งแต่เช้าอาเสียอย่างเลยงาพาร์ทีรถตัดที่มาเก่ามูเพิ่มเช่นมาโรจันโนว่ารอปะพ่อพี่เราพี่มีอนาคตเนี่ยปะพ่อยงาเราเลยที่ว่าวันจีพิชเชมีกว่าแล้วเดี๋ยวเช้าเนี่ยเว้ยพี่เอาพี่เอามาก็มันจันโนว่าเศร้าเนี่ยมาละแต่เช่นแล้วที่เราเล่าเลยใช่เจ้าเย่ดูเลยเนี่ยว่าจะขาดเลยไอ้สิ่งนี้เทพี่เอาตั้งแต่เนี่ยพี่ยังดูพี่ยังเลยมาเก่าละเออลูกส่วนแม่ยังดูเลย
ကျွန်တော်ကတော့ပြန်နေကြရပုံပဲကျွန်တော်နှစ်ယောက်ကလှုပ်လှုပ်ရှားရှားရှိတော့မှသူတို့တွေလည်းမျက်လုံးတွေဝင်လာကြတယ်ကျွန်တော်နဲ့ပတ်ဖို့ကတော့တနက်နဲ့ဒူးလေးကိုပြန်ဆင်ပေးရအောင်ကျွန်တော်ကတော့တနက်ပြောင်းထဲကိုပို့ပြီးတော့မှစိတ်ချရတယ်အဲဒီ၆လုံးကြီးတောင်းတဲ့တောင်းကိုတစ်ဖက်ကိုထိုးလို့ဝဝံကြီးစီကိုတေးတေးချာချာကိုင်းကြကြချိန်ပြီးတော့မှပြဖို့ရအစင်းတင်းလှုပ်ထားလိုက်တယ်ကဲပ
ပြီးတော့ဘဖိုးကိုပြန်လဲကျူစိုးလိုက်ပါတယ်။အေးအသက်မဲလေးဆိုင်ဘဖိုးကတော့ကျွန်တော်ကဲ့သို့ဒူးလေးကြီးကိုမြေးကြီးပေါ်မှာ15ပေလောင်မြင့်နဲ့ဝဲဝံကြီးစီကိုချိန်ထားလိုက်တယ်။ဝဲဝံကြီးက
เด็กเก่าเนี่ยเก่าอยู่เว้นไปอยู่จันทร์รูปแบบก็จอยปีทารีปีอาทิตย์ละก็ไหนสานี่เป็นเส้นในยามตาปีนดูสุดโลจันทร์วันละตั้งแต่มาคลุกก็สวยงามเลยเด้ใจสุดเลยตั้งแต่ตั้งอารมณ์อุยฮัตตาติดต่อจวนจะคู่ลงกูรอมีฮิโลตัวสิบารีจันทร์วันละตั้งแต่เนี่ยจูบแบบพูดย์จางสุดเลย ดูเลยแต่เนี่ยจะเสถียรก็ดูเก๋ๆสุดเลยว่าวันจี้อาจจะมีอะไรเดาเลยใจอยากไปอ่ะที่ดูเป็นจีบวานในพิษสาระจันทร์วันจีสันจะเล่าที่อเมริกาหลายว่าวันจี้อยู่พิมพ์ไม่รู้มาเท่านั้นเจ้าสิ่งเดียวไปอ่ะจะตีนีว่าจะพิมพ์ยันทารีเส้นลู่หลายว่าวันจี้เอ็มเดิมมันยันเส้นหลายเอ็มยันน้องนี่เจ้าแต่เนี่ยเที่ยวจีสันเจ้าหน้ามา ถ้าเที่ยวว่าเชียงใหม่อะไรบุเชื่อส่วนตัดที่จีนอะไรสุดเลยว่าวันจี้อ่ะแต่เนี่ยดูเลยแต่ยาที่ท้าไปไหมอาช่างก็ทำมาปีวันเนี่ยจันทร์นี้ยังสิโอเวว่าลงทุนไปอ่ะปีชาลาระนักการีป้าลาเร่จะไปเอาทุนนู่นลุ้นว่าพนันเนี่ยจังป้าแต่ตอนนี้จะเอาไปเลยอากูว่าไปอะไรลูกเจ้าขมันลีลีอาจารย์จีเนี่ยเอาไปอยู่สิงหาเรศรอ จะไปรีเจ้าเมสุเลยเจ้าเสียจะนอนเล่นเดี๋ยวสุราจะเสียเจ้าโน้ตันนักกูเล่นเที่ยนี่รู้จักมาตัวเอาลูกมันเนี่ยสกังบีโอมาเปล่าจะพักกะเจ้าเนี่ยจีจะเจ้าเนี่ยจะรู้ทั้งกูฉันใส่มาจะพี่ลูนารีว่าวันจีเยี่ยมปะกะลาจันพิวอควาจิโอพิเทไลโตจุดเดียมีใจใหญ่ตันนั้นตันนี้อดูปัจจุบันตันนั้นเราเจ็บยังมาตัวเวเน่ว่าวันจีเนี่ย ก็ล้นอะไรตั้งแต่ไงมาเจอมันยังอ้อกันเลยว่าวันจี้อ่ะดูดีอ่ะจีสันจะเนี่ยวางกันเนี่ยสุดโลจะนอนไปยานี่ปะพูดเปล่าเลยจ้าตัวเองปะพูดยาเราว่าวันจี้เอามาดูเลยเนี่ยกูอยู่กายายปีโลแล้วเอาเสียยังเล่าเปล่าอะไรโลอ๋อเห็นเลยสุดโลจะนอนอะไรปะพูดเปล่าเนี่ยว่าวันจี้มันเนี่ยจนชาเลยโตมาปะพูดเลยท่าไหนโนรา ที่ก่อนจะขายอัตตาทว่าลูกบ่หนูไม่ได้สวยงามเลยเจ้าเลยลูกเชื่อมาจันนวารอปะพูดเพื่อกูจีบอยู่เพียงเนี่ยปะพูดว่ารอจะโตตัดที่ก่อนเนี่ยก็ยังจีบเชื่อไปจันนวารเนี่ยจูบจีนอะไรว่าวันจีโอเลี้ยงสายไปดูเลี้ยงเพียงหลายนายจะมาตุยมีอาเจสุรากาเลยจันนวารจีสันยารีเนี่ยเที่ยว่าวันจีโอกูมาสู้วันเนี่ยจุยตุยเอเซลุมยากาโรจะกูตัดที่เลี้ยงชิบองจุยจันนวารอ จะเป็นเรื่องแรกที่คนไล่เดียกมาหรอแต่ที่ก่อนไล่จะเป็นอย่างว่าวันจีบวันนี้เส้นลายตุลาจ้าแต่เป็นว่าเส้นลายตุลาจ้าไปเลยจะไปเอาทัวร์เลี้ยงเนี่ยว่าวันจีโร่งาตั้งเงี้ยเจนโจเลี้ยวเยอะสุดเด็กก็งาเล่นเนี่ยเยอะสุดไหมเลยพนันเนี่ยท่าเปียบ้างในตีละเฮ้ไม่ตั้งเงี้ยจงก็เพื่อตัวว่าวันยาที่ก่อนเขาเยล่ะ ปะพูดว่าไม่รอเอาทัวร์จันโนรู้จันโอจีโลพนันเนี่ยเป้าเนี่ยเฉลี่ยเด้เฮ้เขาตาเว่ว่าวันนั้นก็เอาส่วนเทียร์ราคาจีเว่มาขับเบาเสียเปียบยามเว่จันโนว่าเลี้ยจ้าเนี่ยว่าวันจีเย่แล้วเด็กคนจวนตัวอีสานเนี่ยตาพัดเดียวจุยไปเก้จะไปรู้เขาเรื่องมาจีจ้าจอเลี้ยวก็เพลย์ไลท์เดียววันสวัสดีก็สิบเอ็ด จันนวาว่าวันจี้เลยเด็กคนเดียวชูบิโอมาเชื่อใจเลยโตมาเอาทัวร์จะพันทับไปอ๋อใจว่าเชียพนันเนี่ยใส่ใจเลยจ้าว่าวันจี้เปลี่ยนไปอ๋อเป้าหนีไปเนี่ยปะพูดว่าเลยว่าวันจี้เจ้าก็มาเชื่อมือเรื่องเพื่อวิจัยฮัสยัยปะเล็กกว่าปะพูดเสียเป็นว่าจะได้จีสันมาโกวิ่งที่มันจีสันแต่เราสูบิอันเนี่ยปะพูดว่า ท่านชงกันเลยเนี่ยก็รบยาเลยจันโนรัวเลยปะพูดยาเลยอเมริกาจีโร่เขาเดว่าวันจีอเมริกาทูลโน่ปะทำไมเป็นไรเดจันโนยจีสังอาตาเรียววันนี้ส่งยงลีไปวันน่ะจะเกิดรอดูเรียจีสันตาจะก้าวมาเทียนอจันโนเนี่ยปะพูดว่ามาดูเยสยาเวจันโนรู้สัวรอว่าวันจีอยู่เทมโปโลเป็นหลังเขจาวาเร จะไปเอาทุนลุ้นว่าเลยจีเกาอยู่มิวทาร์สสบจีมวยจีตัวเต็มปีเป็นหนีบ้าบีสบจีมวยจีมิวทาร์จีเกาว่าอายุเรียสิสิอมวามาจูโลจีจะเกาลงจีช่วยช่วยเรนเนสบจีมวยจีอารอมิมิเยอเมเนจีเยอายุเรสิสิอมวามาชูบิโอมาจะเกาลงช่วยจีจีพี่เอาลบีมามิวลบจีเดสุราจันโนเกาเนตินิจคุเวลาเก็บมาโรเร ปรีดมีอาเสียงอคุปรีดมีอารอเสียชีวิตเสียงบางเดชิตาทายเวนเดียสุริสันลาวเดินสบิเกราเว็บเชปายเสียงสลับไปรอสายเสียมามยมาปกเลยเจตาทายมอสูจันเนตโตจันสุริสันลาวเดินสบิตามาเชปายเสียงส่วนเลขัวพังจีนากา
Shua ma niya mozo diyao ba. Mozo zobe me, siwa pse mozo ro moho, shenpan yan ka ame lai de mozo. Ame lai lu yare ta gao niyo tuye me ma, no cha, tamen yao ne tamen sai ma we, tepyo biyo yao cha lo, siwa pse niye du. So le ku tamen sai ya, ji da, sa da, da ye da, do wa da, shong da, do cha da, so yare. Shenpan yan ka so ye no, mui ba da ri put da ri rao ma sha di ya. Then we are all, Pongji Tino La Tengya, So Le Kuro Tamen Sai Ma Maja Maja, Sani Yare Soro, Shini Kimen Dware, So Le Kuro, Moso, Then we are, Wenan Dabai Moso Dabai Soro, Bubiwa Kine, Pongji Tino La Tate, Wenan E Tino Bidwa Bisoe No, Pongji Tino Tugu Dagane, Labo Sura Wilo Lera Majirobu, Then we are all, Tino Bibi Mele, Chao La Taka, Tine Takao, Pongji Ome Yama Pia Yau De, So le kusiyo, la le zin le psa de, la le rane, do gong ta zaita de, de wun atra ka, xiao la re akarai mishipa me, xiang lu, hien sao panti bita de, akule de wun ya, mamyo le me ne mu chou ma, xiao la ra, so le kuyo no chao yo an aare tin lu, de wun ya ro, bugali da psa de su ro, tu bu da luwe kore, no cha ga ro chui de lo lo ne teme ne hien ni, chen ni ye ni ya ni cha lu, he bu da, Nien balo pshet bayo di ching. Di ka yi zama ching mo ka moho. Balo wang pshet bao no cha ye ma yao da cha re suro la la li. Ma la yao la. He, nien ta shi o ma. Nien ma la cha re lu ma niya ten li. So le gu nien a thamin sa yi piyo ni ra. Ke ba no cha ye thamin sa vi. Nao ma saka piyo sa ma. Di ro, so le gu a ten wen nao shao te. Do do li ka piyo re. Ten wen a kao ni te. So le gu piya yao piya nao thamin wang piya ne. So le gu a. Buddha Sangwa, Da Zata Sibyan, Da Ro Sata Chao Po, Da Pasundo Go Sendo Chara, Da Doria Badego Hinzu. So Le Gu, Nyai Lai La, Pasundo Go Tanbya Ile Nya Chara E Sendo A Piyaro. Ha, Pasundo Bwe Gwa, Meno Miwa Zombo Mawe Shia Mam Ho Da Gwa, Shuma Re Chao Ne Te Ma Le, Nga Sha Pa Sha Lo Ni Ye Nga Mei Suri Miya Shima Di Re Gwa. Do Gong Ya Re Soi No, Duro Yidwe Hinza Bi Lai De Soi Pasundo, Pse La Ro Ra Bo. Tamen sa tau piya ne, en shi ma yin nui zhen wang pui piyo, shi hao nang pshet di piyo cha su cha re, shi nui zhen ne, mi si ya ka ro, chuyuan ni yao cho ta re shong ta cho, so le ku si yao de ka ma ro turu san san, mo so wutu sen le ni cha ya re so ro, jen wen ya, so le ku. Daka de li yao do yao kai kwa, tu cha re, sha pa sen le li ba li le piyo wang, di ba re, men la re so re no, ngas ya sen le lu zhen lu la re so ra li, Men yin ai le, takadilinga papare. Di logo lo de sura, sa papu a chen ya ro me yao bo gwa. No cha ro tamen saan taan ya. Pemi ye sura, tu biu ra ngā le ke yuta saai pati ya. Da guru ka ro ngam pa aapa bu. Longe re, nin na se jo lao to wa. No cha ne me ya ke ngā lu biu buwa ro wa. Shou ma te u, shua lu re ne. Wa kong ya, lai la bu re gwa. Wa kong de sura, wa a shi ye dwa me ya ma chen. Da ba se yin lao ni ya ra li. Apo kao ne zoi no, kao yin kao dhulu ame pja cha ra po. Do le ri ya do re huye me ya ro, daun zi ya, ya de dhukhu na ma le ri yo noa ri yo, a tha ge re, eri ya de paan shi ya, do lo lu miu ve ni, biro ngao le khen ne, ngaa le ame pja lu ya re zoi tu hien sa mye ren bhi re, ngaa ne ti re chen tuwa, a ta taong do ro ji bhi ve, tuwa le te chen nunga mo so lo khe ra re, a ta zi la ro a naa shu lai ta po gwa, tu ya na mea u tho ni le. Luyo ji hee, luyo ji. Tu ye mou sopa wa tataan ta shao ma. Shun lo a ji lo danya danzati to to ya ra. Te bhi niya le khna khna chou ne re. Ata ji lo mou sopa wa naju lai te so wa me. Tu ma, te ngan sa ya lao. Atwe chou niya le sha ke re. Ara ro. To niya ro piang sen niye miya ta niyo mi ten biyo ta ni re. Ta chang chen ta niya ka ni. Anna ma shi ni re, sa ta chao po ta chao ngu ju biya ne, kao ka nge ngā, waa lai pa re. Mani ro wa, to apje yin ngā ni sha lu la re. Ji ta kao pshet bi o ma, a ta re o chate ne, ta bē pshet du, lue na ga ro, abba, di ni a twa o ma la abba. E, twa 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 chan ta ve, mani ro wa hien sa ya re so ro, na e le kao ma la gwa. Shwa re ma, tenge jen te ao ko biyo, mene yo wa dori ya mu jen o dwa biyo kulai me li e ba, aro zo ba na lai li. E, mu jen so ra, lulu li niro kulu miyao no. Bo gao mwa gao ni duya da de, tadi le tao,
มันนู่นเงียดเอาน้ำเลยบ้าบูโมจิ้นสิเอ๋ยส่วนโป่งกางหัวกางเลียดตีลาดตาเฮ่ไอ้โป่งกางเนี่ยปุ่นเต็นโอพารัวพันสันเดดเด็กขาดเด็กขาไอ้พารัวปุ่นเต็นโอมวยวิมวยเฮาดีสาเรื่องกางเนี่ยช่างเบียวสันเดดตาจังมุนโอโมจิ้นเลียดจุยเอ๋ยส่วนอันเนี่ยยังจี้ยังไม่เนาะ เวลาเมียบ้าเย่แต่ข้าเรามุ่งสู้ลบอยู่ตู้แท้จี้กางนี่เรามาพันลายเอาสาบีบ้าเอ็มโน่ตีอาลาวไปเลยแกมาทุบเอากว่าเมียนตัวเองเอาไว้เข็มไปเจมเจนเชียเนี่ยมาทุบเอาบุเห็นสาวกางจุดอะไรปิดตาบอกว่ากางเนี่ยบ้าบ้าไล่เมย์ส่วนน้อนี่เลยเราตัวไม่เลยช่างกว่าจวนน่าโจรมาจุ่ยเกเรอู้ทอนี่เนี่ยเวลาเราเนี่ยก็รอโจรเอาอยากโจรนี่โจรมีเนี่ยเว้ย โดยยิ่งจำยิ่งดีจังตาอับปุ่นเชงอูมันตีตาจีมาช่างกว่าอยู่อันเนี่ยโดนอันนี้สุรากาตัวเป็นอุลันเนี่ยจะเข้าวัยยงโจจะคู่อโลโนอูทอนิโรชิอาชงลีตะกังเพียบดีเลยชงอารอตัวลุยเอาเต็มตัวเวเนซูซานลุเรตบอเนคังลีเลปิโอมาจีไลตีเลยที่รออูทอนิเป็นไรเต้ดูเลียมยาจักกาชงลีสิโอเต็มเต็มเมตชัดเทตาเล่าไล่นันปิโอยิ่งจ้าตัวระ อุทอนี่อ่ะชงเลี้ยวเก้ากันไปอ่ะเปิดตัวเห็นสาวกางจีมามาลูจนาอามาอักขุโรมาสาวเราไม่ต้องเล่ากางมายาอะไรลูเวลาเอ้ไม่บอกเราไปอ่ะแกไล่สังวามีอ่ะอ่ะบ้าจะกางเนี้ยอ่ะเอาเสื้อตัวเสียเลยสิเดียมาละฮักกางเลยละไม่ต้องรออีกสิอ่ะเว้ยขนาดหมอเพียบอ่ะหมอยาวเลยงั้นสิมามีดาวเยี่ยสิบุเนอจีบาร์เลยไม่หมดจะยังวิบัติเลยขนาดน้าองกว่า เวลาเราอุทธรณ์นิพยเรอใจไม่มีผู้เรียบย่อชงอุเอียนสุกังเพียบย่อมาสินเวนสารูบย่อมีเกณฑ์เนี่ยมีเกณฑ์เบียนเอาจอดเวลากาแต่ยี่กว่าการบย่อมาเราสั่งลงเรื่อยกูเรื่อยเนี่ยจะเข้าว่าต้องเสียวันตัวเราอุทธรณ์นิยารอชงตาเกณฑ์นี่นี่เย่จะเพ่อไกลบย่อมาเชื่อว่ามีดาวเยกูจังงูเลี้ยมดาวไปเวลาเปลี่ยนเราเศร้าเนี่ยเวลาเราจะต้องเอาเวลาเชื่อกางจะเอาเสื้อบย่อเช้าหนาเร ป้าเอ๋ยโตไปอยู่ที่มางั้นงั้นว่าจะเก่ายากเลยทั้งสองใจกันไรยังล่ะฮักก้าวหน้าบ่ฮักก้าวเย่ชงจะเก่าในเพลเล่ามาโรเกี่ยวไม่เล่นจะคว้าเราช้าเลยขณะนี้องอป้าเอ๋ยจริงงั้นงั้นว่าเอี้ยสบอยู่เกี่ยวไม่เลยอุทธรณีเนี่ยเวลาเราเนี่ยก็รอชงเล็กเกินไรงั้นงั้นว่าเกินไรเนี่ยมีปีโอมามีดาวเย็นเนี่ยแต่ยาวจะคว้าเส้นนี้ปีนี้จ้ารอใจเส้นนี้โตเรามาเจ้าลองไล่เจ้าเข้าใจแต่เชื่อกูจ้าเลย อุทธรณียาเรื่องนี้จะรู้เจ้ากูจะเอาจี้อุทธรณียาเจ้าเข้าเลยเด็ดแต่มาละเข้าเด็ดปะไม่มาขับบุงานเลยมาขับบุงไปเอาเจ้าขัดอะไรมาตีอยู่เลยปะอุทธรณียาป้าวันเจ้าจี้เลยป้าวันเจ้ามาลู่เล่มาจุยมาเข้ามาลุยอยู่แต่โต้เช่าตาละอุทธรณียาสกัดแต่ปูเจลาร์เลยเฮ้ยมอสโซโลลาจ้าวีกว่าเนาะโต้เช่าตาเราก็ชูนี่วีเลยละจะขวัดเทซะงั้นงั้นว่าเก่งเลยจะเพ่ปีซะ อุทธรณีเนี่ยเรื่องราวซาตาเปียนเอาโมจิ้นสิเอาทุนลาเกจารีจะเข้าว่าโตลุนลาเปียนเอาโตโตนั่นใจจะนายนี้บาลเอาเช่าลาเปียขามาโมจิ้นสิเอ็นเนียเอาเช่าโตอุทธรณียาดีใจยาวดาราวมาชงดูเขาไม่ปีอาทิตย์เห็นซาราวมาจีจีมามาสุโลจุยเล่มาจุยบาลาฮีอคูเล่โมยาเมียนนานเน่ชวนเปียยาเมทเน่อบาโรมอสูสุโรสวยมิโชบบอบยา อาบ้าเวคนักหนาเปียวเลยเลยอาเปียนสิว่าตีเอ้ป้าเอ้เก็บบ้าละโมจิ้นเอาไปยังตัวสุฮักกังเลยละเย่มาตัวเนี่ยงานยังเจียวไหมพี่อันนั้นเช่าสิเนี่ยโมจิ้นจี้อารอวิ่งหนีเล่นไปยอมมาจุยเนียร่าเย่อุทธรณียาเลยล่าสิอันนี้ท้าวจูบอยู่ตัวยุ้ยจุยเนี่ยตัวยาโมจิ้นเอาเช่าเต้ชูสุเรตเนี่ยจูรูดี้ยันนี้บ้าเราอเมริกาสิเนี่ยแบบยังจีควาลูท้าวเนี่ยมวยจีจะกัง อุทธรณียาเลยแล้วแต่จ้าเนี่ยเฮงเนี่ยสุริอเมริกาพิวพิวน่ากูคงรู้สุดเลยเรื่องนั้นก็รอน่ากันในไล่ยังอ่ะเจ้าเล่นแต่จ้าป้ามวยบ้าละเอากับโมจิ้นเนี่ยมาโมยเรื่องไม่แน่มาแล้วจ้าอาเปียวเรื่องมาละโมจิ้นส่วนใหญ่ยังมาคู่อาอู่กว่าดีรอแบบยังคนเนี่ยมวยอ่ะอุทธรณียาเชียร์ไปกูชูกันเนี่ยมีเปียวมาชนลาบาลีอ่ะอุทธรณียาได้กันเปียวสาวนี่ยังอ่ะอันนั้นยังจ้าเนี่ยแบบยังทำเปียโนโต จานเนี่ยไปชาไลเต้นับไปเปียตัวเรื่องกางวันจันทร์ยาโก้เลื่อนถอดตัวเปียนเอาอุทธรณียาโมจิ้นสิเอาปีลาปีมวยเรื่องกูรอจะกางปีจะกางจานเนี่ยไล่เปียเข้าเต้อาลวะไปไม่เปียโลจางเปียมาเสียจีเนี่ยเลยล่าสิเอาเช่าเต้ฮักกันเลยล่ะไปเล่าเนี่ยเลย
เอาเราไว้มากูบอกเลยฮักกังเลยล่ะอู่ทอนี่อะปะคงอู่แลมไปเป่าไล่ต่อเลยล่ะก็แต่ที่เปียงเวลาไปอู่ทอนี่เปลี่ยนใจเลยเลยล่ะพับเสียด่าเลยเจ้าด่าล่ะกว่ามวยเรียกกองตีนี่มาบีแม่มวยคู่ลุยอะบีไม่เอาผัวป่ะมวยเรียกเอ๋เลยกองลงอะเข้าตาลายบีฮะอะไรมวยจะกังว่ามาจุยอ๋อเฮ้อู่ทอนี่อะ โมจิเป็นคนเล่นจีนเลยด้อโมจิเนี่ยมาอุทธรณ์เนี่ยไปไม่เป็นเนี่ยเขาตัดทายมวยเดียวแต่เขาไม่ใช่เราส่วนตัวแบบยังคุ้นไปอยู่อันนั้นยาวลาลูทานเนี่ยไปเลยเดี๋ยวมวยจิ๋วเลยไอ้เจ้ายาวน้องไม่จุยเราละโมจิเนี่ยมาไปไม่เป็นเนี่ยเนี่ยอะไรมาหมู่เลยอุทธรณ์นี่จะโกลงจะตีเนี่ยคู่มาเพียงกันเนี่ยทารุเลยแต่ไม่อุทธรณ์เนี่ยแต่ที่เขาเนี่ยส่วนเราเจ้าสิ่งตัวไม่ใช่อยู่ทานเนี่ยลุยเล่าเราให้กันโมเรียตัวกับมาเ
ตัวนี้ยาเวลีภาษาลูรอตะกูตะกันยาวลาบีรอมามาจูรัวเบ็ดเสมเลยกว่าเกยอเมนทายอยู่ทางอัตวาเก่าไหมอุทอนี้ยาลวยเล่าท้าอุลันเปเปียนเอาโจท้ากันทายแล้วก็มียาวลูรามียาโรบุอุทอนี้ยาท้ากันเนี่ยลวยเล่าชาทายแล้วก็มียาวเจลงว่ามียาวลูมียาถ้าจูซานเลยมียาอุทอนี้มีลงผิวตัวละอุทอนี้พิเศษกว่าตีตัวรอลวยเล่ากันเอาเก็บไปยออุทอนี้อยู่เจเลยเปลี่ยนสูบะ ปูตายาอุทอนี่อะไรเช่นยาสาบิโมโซโลโก้ส่งลงลายรอราตัวยันแล้วก็เป็นลมมาเมียวเมียเนี่ยเซมิโอส่งเซียมิโอส่งเนี่ยกูรอเลยแล้วก็เจ้ามาเก้าเหล่าเลยเตียตีตัวเราอะไรจะได้ไม่เปียวอเมกว่าตัวเราทุเรศมาตีเตียมย้ายสิเลยแม่เลวาตนาเลียอเมจะได้ไม่มาละแต่ช่วงนี้อะไรมาตัวเราสิกันจีเอกว่ามาเล่ามาขมูสามสามมิชิโลเทมิลิสามพิวิสาราออกมา มาสาเกนเน้นเล่าการอ่ะอะไรจะเนี่ยมาปงปีมาอุบเสียตาโจกันนี่เต็มเสียสาตาวเดซอยน์อ่ะปูตาตัดที่ท้ายรูรับบ่ไม่ยอมจีบอุสุเวเมเนียดีตาเนตลี่ส่วนเชียร์เลยอุทอนี่โรลูชุดเดลูเรซอยน์อ่ะปูสุรับบ่เก็บปูตางับยูร่าเซเลนต์ปูย่าเยล่ะชาบาร์เรโซเลคุยจันโรเล่จบยาลาเรซอยน์อ่ะเต็งขันสาวชาติยาบ่เก้อลุสโซเลนยานะปีเลยไอจ้าบ่ ประเดี๋ยวเช้าคุณประเดี๋ยวเราสายเสียมองยามาปกเลยมอสโซเจนเนจอเจนสุเรศเล่าเจนสปีเกอร์พิบารีสลับไปอ๋อสายเสียมองยามโมจิตาทารีจอสามมอสโซสุเรศเล่ากูเจนสปีตามาพิบารีใช่ยังซาซาบีเอเชนสุโรจันโอดูริยาสงสารคันนี่เนมาโดดซาอพิบจะดีเจ้าพิโอโซนี่เลยจันโอดูริยาไม่สวยหางจีมอนซียาปุ่นนี่ฟิกาเลชินิบารี ตัวเราอสวนตัดที่สี่เลยมอสโซพิลโลเจ้ากูอโลอจอตั้งแต่ตัวจังไคจังเจมีเปียโนนี่จะเดซีสิโลสาวน่าเนี่ยเลยช่วยเนี่ยเจ้าทุนเนี่ยเลยพี่วายจุ้ยขอเช่นเดิมเลยเลยก้าวเนี่ยใจไม่ตัวมาพิจารณาแล้วจะเดนยิ้มยิ้มสิบูตัวเย่ตัดต้นนากาหัวโตโตพี่จะจังพี่อาบีหาตาสิเย่ตัวตัวน่าจีเสียสกามีพี่จะเป็นไหมพิลโลพิจารณาเราไม่รู้จะพูตัวชอบใจเย่ไม่เช่นใจ อเมริกาสั่งเราจะไปเจ้าตีเลยปงมันเสียไม่ใช่หรือจะยาวเย่เสียสั่งเสียพี่เจ้าบ้ากูเล่าเล่าชาก็สาจะเนี่ยสั่งเลยเลยปงจูภาษาอังกฤษก็จะคุยเราไม่เข้าหูไอ้เจ้าเลยไปโรงงานมาจะนำมาพิโอเกลจะไปดูกูมาพิโอช่วยมิวดูเสียพี่ลานเสียมามาไม่เข้าใจพิโอเสียสติงเข้มชิวจะนำพิโอโลเยียเสียอายุเนตเสียปงเข้าเสียเรื่องจะมาไม่เข้าเย่สวยสามมือเนี่ย ในหลังจากเชียงคงเสียเรื่อยๆเสียงสาเสียเสียงเลี้ยงมือหอบผู้บ่าวเพื่อเพื่อเสียงแรงดีลงไอ้เรื่องว่าเจ้าก้าอาจจะต้องสั่งงานในช่วยเวชีดีเลยอเมริกาว่าแต่น่าจะมือเสียงชัดแต่เนี่ยเชิงบ่เจ้าก้าชูไม่ใจเย็นน่าบ่าวเองจะมาแต่เจ้าออกมาวิ่งยันทารีอาทิตย์นี้ยันทิตย์จะเข้าไปใส่เนี่ยเช้าเนี่ยเจ้าก้าเลยกังวลเนี่ยเลี้ยงอะไรเล่าก้าเราเจ้าตัวนี้จ้าไม่สวยเดียวขอไปอยู่เด็กกว่านี้ยันทันเขียะไม่ลงหน้าผู้ อันนี้สาเหตุอพยพที่ยากูจะสั่งมุสโซนี่เนี่ยทายใส่สูรอะไรส่วนเนาะจะส่งลูกที่ยากเจ้าเย็นยงจ้าจะอาจารย์แต่ตัวมันใจไร้หน้าสาวยาเด็ดดูอาจารย์ลังอาไม่ใช่เด็ดดูส่วนเนาะอเมริกาไล่เด็ดตัวเรื่องจักรเจ้าเล่นเสียบ่ช่วงนี้อาจารย์เงี้ยวิกว่าเรื่องนี้เนี่ยเจลี่จะลงเนี่ยตัวบ้านนี่ทายเนี่ยยังยิ่งทักก้าอาการนักขันปาร์ตี้เกาหลีมีบ่เจ้าสตูขันเนี่ยอพยพที่มาขันนักขันปาร์ ไอ้ยาคันนี้เท่ากับจะขังอะไรแต่ตอนที่จะลงลุ่มไปเจ้าต้องพิบูเอียเวปิโอรีเน่ก็เลยทายจะลงเว้นเสียงเล่าไปจีมาระวะ
အဖိုးကြီးကဝဲလီယာမှာတယောက်ရှိခဲ့တယ်။အိမ်မှာသူတယောက်ထဲနေပါလို့ကြောက်ပြောပြီးတော့အတင်းစားအတိအကျမလုပ်ခဲ့ဘူး။သူနဲ့အတူနေထိုင်တဲ့လူတယောက်ရှိတယ်။ရွာကနမိုင်လောက်ဝေးနေရမှာဈေးဝယ်ခိုင်းဖို့တဆက်လေးနှစ်အရွယ်ကောင်းလေးအဖိုးရဲ့နေစဉ်အလုပ်တွေမှာကူညီဖို့ပေါ့။စက်တရေကင်းတဲ့ကောင်စိုးလေးအရေးရှိရှိအမွေးအမြင်ထူထူနဲ့သူ့ကိုယ်သူလေအထင်းရခတ်တဲ့ကောင်းလေးစပယာလေးဖြူ
ကျွန်တော်တို့ရဲ့ဘာသာစကားကိုအပိုလိုနဲ့ယောက်ကြီးရဲ့လက်တေလို့ကြီးလို့နေမြက်စီယာဆိုရင်ဆောင်းဆောင်းနေဖေတော်မှာမျက်နှာတက်တက်မကြည့်ဘူးလူတွေကြားထဲမှာတော့သူဟာဒီအတိုင်းမှာပဲလို့ကျုပ်ကစိတ်လုံရှာမိတာတတဝိုင်းထဲမှာအနက်နန်းဆိုတော့အခြားတရိစ္ဆာန်တွေအတွက်ကစိတ်လုံရှာထိခိုက်တယ်လို့ပါဒီလူပေလူတေလေးဟာရှင့်အကြီးစားဒါမှမဟုတ်မြေခွေးနဲ့တူတယ် ပထမတက်ကိုတက်တဲ့လေးကထိတ်ကအခန်းထဲမှာသူအိတ်တယ်။တိုင်မဲ့ကျုပ်ကတဲကုန်းလိုနာမည်ပေးထားတဲ့တဲအိတ်ထဲမှာကျုပ်အလေအပတ်လာတဲ့အတော်အတွင်းမှာတော့ကျုပ်အတွက်ထမင်းချက်ဖို့လာတဲ့ဤကိုကြည်ဗီယာစီလက်စတီဆိုတဲ့အဖေါ်ကိုမာရီယက်ကသူ့ရဲ့ခွင့်ကလေးကိုလွှဲပေးထားတယ်။အဖေါ်ကဗဲလီယာရဲ့အမဲဥပျော်ဟင်းနေနေလေးမလောက်မငါကျန်တော့တော့ကျုပ်တွေ့တော့ပါဘို့အခုဆိုရင်ဇက်ကောင်နေန
ဒီကြောင်ကြောင့်မှမိတယ်ဘယ်တော့မှကြောင့်မှမိဘူးရှင်ကကြောင့်ရမျိုးစီပြီးတော့ထွက်လာတာကြောင့်ရခွေးပေါ်နောက်ကလိုက်လာတယ်ကြောင့်ခွေးကရှင်ဘက်ကြေပြီးတော့မေးရွာခိုင်နေကျူပင်နေကြရမှာအမွေးချော်ချော်နေရွက်ဖပါနေခွေးမျိုးလိုအမဲလိုက်ခွေးမြင်းကောင်းနေနောက်မှာကြောင့်ရကြောပေါ်အရှိရတနကတော့ထိတ်ဆွေထားတယ်ကောင်းကင်မှာ တိမ်မဲညိုရတရရဲ့ပြင်းနေပြီးတော့လေထန်အေးစလိုင်းနေတနေကင်တီလီယူတောင်ကုန်းကိုကြုတ်တက်လိုက်တော့ကျဲပြန့်လာတဲ့စိန်တောင်ဇိုင်ဝန်းကြီးကိုတွေ့တယ်မြစ်ကတော့စာပင်တိုင်မြစ်ကွေတဝိုင်းရခွေစီစဉ်သွားတာတမျောတခေါ်မျက်စီတစုံမျက်နှာမရေလဝဲပတ်မှာတော့ရှူအင်းရဲ့မိုးထိုးအထွက်တွေရှိနေတယ်လက်ရပတ်မှာတော့ခက်လန်လန်က တောအုပ်တီနဲ့တောင်ကုန်းနေရာဝင်းရံလို့တတောကိုဖြတ်ပြီးကြောက်ကိုလန်းကိုထွင်သွားတယ်တခါတလေလမ်းလျှောက်တယ်တခါတလေကြတော့ခက်ဖောက်ဖောက်ပြေးတယ်တခါတလေငါးနိုင်လောက်ရှိတယ်တဲကိုအင်ကလေးကိုကြောက်ရောက်တော့ကဗဲလီယာနဲ့အီလက်စတီရူဟာကြောက်ကိုစောင့်ကြိုနေကြလေရဲ့ဆယ်နှစ်တိုင်တိုင်နှစ်တနည်းရဲ့ဒီချင်းဆိုရင်တော့ဒီနီလန်အတိုင်းကြောက်ရောင်းလျောက်တာရှိတယ် မင်္ဂလာနေ့ပါခင်ဗျာစမ်းစမ်းမမရှိရဲ့လို့ထင်ပါတယ်ဆိုရဲစကားနှခေါနဲ့အမြင်ရဲ့တော့နှုတ်ဆက်နေကြကဗဲလီယာကတော့တစ်ပိန်အိုကြီးကိုလုံးဝအပြောင်းလဲမရှိသလောက်ပါပဲသူကအချိန်ကာလရောမထိုးဖောက်နိုင်ဘူးဒါပေမဲ့အီလန်စတီးဟာလွန်ခဲ့တဲ့၄နှစ်ထဲကမမတ်မိနိုင်လောက်ဖြစ်လာခဲ့တာသူမကသွက်လက်နေစေပဲခြေခွင်းတလို့ရှိရဲဆိုပေမဲ့သွက်လက်တော့ခြေနောက်ကတော့ တောင်းမှန်ကြကြခနာကွာရှိကိုကုန်းကွာကွာဆိုတော့ကိုအပေါ်ပိုင်းနဲ့လမ်းလျှောက်တယ်ကျုပ်ကိုထပ်မံတွေ့ရောသစ္စာရှိရဲ့ထမင်းချက်အဖွားဟွာတော်တော်ကိုလှောက်ရှာပြီးတော့သွားလာတဲ့ပုံပေါ်တယ်ကျုပ်တချောင်းကိုသွားတဲ့အခါတိုင်းအဲ့ဒါကကျမရဲ့နောက်ဆုံးအချိန်ဖြစ်ပုံရပါလိမ့်မယ်ဆရာကြီးလို့ပြောမယ်တနားစရာကောင်းပြီးတော့အိုမဲလာတဲ့ထမင်းချက်ကြီးရဲ့ဝန်းနေကြီးကွယ်စိုးရင်ကြောင်ကြတဲ
ตัวมากรอมาช่างเลี้ยนในนิติจันทยาเนี่ยเช่นสายนิยายเจ้าเยี่ยมโยนเล่นจะกินไม่ไปรอแล้ววันละช่อไล่เจ้าเนี่ยจุดด้วยเจ้าเลี้ยมยิ่งบอกว่าเส้นเป็นกระเวนิยากุลละสวยนุ่งเสบียวมีงูมีสาวเนี่ยตัวสีเลยไม่รู้เจ้าเนี่ยเจ้าวันเนี่ยอะไรทำไมสังเกตเลยพี่เดอีลาสตียาหน้ากันไล่เดมาจากแค่นอโต้สาวมูโซจียาเจ้าตัวรีเนี่ยลายยาวเปล่าเนี่ย ตัวใหญ่สิเทมาจะส่งตุ๊กชีเอลูเลียดเบียจีเนจูจุยไล่เดจูกาใส่สอบีโอใส่เลมจีมาตานเนสโซเย่ปูปันโปเมก้ามีกเวลียาอาลาวเซมเจย์ลาลูจูกามีไล่เดโอเคปีอมฮับปูตุ๊กคู่กูรอมาเยชิกะบาร์เอขมยาลูนี่ตัวอันเนกเกอร์อะไรบาร์เลจูกูจังส่งพยาบาลลูจูกามีมีไล่เดแต่ไม่ตัวก้าวขาเลยเฮ้ออะคู่รอมาพยาบาลสิเนขมยา เสียเขยยาวมาใส่จะนอนเจ้าข้ารีเน่ใส่น้ำเชื่อมไปเจ้าเจ้ากาเลตัวพี่อาปีเรศมือเมย์ย่าสามสาเขยเอริกเกย์สาวพี่อวุตัวล้วนวันยิ่งสนะตัวเย็นยันนับปงไปยาจะคู่กัวรอโซโซวาวาอ
อาม่าชี้เอสว่าเจ้าตัวพ่อเปล่าเด้ป้าพี่ยามแม่ไม่ตีเราไปอาแม่พี่พูดล้านล้านก้าวยันล้านลูกเจ้าไม่ได้อู้อาแม่พี่ตาเนี่ยไม่ใช่มาอู้อะไรมาอาแม่ก้าวพ่อมาเลยพยายามมาแล้วว่าจีโน่ยืนจุดปีตาว่าที่สกาวอารมณ์จูสู้ยิ่งปูปันเนี่ยเลี้ยดเนี่ยตัวพี่เลยจ้าลงว่าจีเสียไปตัวเย่ทุ่นเนี่ยนักขโมยพี่พี่เรียเลยนักขันสีจ้วยจ้ารมลูกหนุ่มกุยง่ายจ้าลูกเนี่ยตัวจูจูก้า มันยังเดือบลงเยอะเจียตัวเปล่าเด้มาเรียกกับเปล่าเลยตัวเป็นมาเลยป้าจะเอาคุโรตูป้อมลาตีอะไรโจ้สาวมือโซจิอาโจ้ยังเล่นเล่นเที่ยวเจ๊เจ๊มันไม่ใส่จีบีโออ้เหี้ยงูอยู่ไรเด้กล่าวมาเวคมีอาจารย์สาวงูรู้อยู่พิมพ์เช้าอาจารย์สาวจะนอนพี่ว่าไหมอีลี่อะไรกล่าวสาวไหมมาเรียกกับเจ้าข้าอาลงเย่เจ้าเย่มาเวอู้จะเก็บไว้นะตัวคุปมาเลยเมียนสาวเนี่ยมาวะ จนเอาตัวเธอตัวโมขึ้นจากสังสัยเนี่ยวะตัวบาริเล่าเนี่ยเลยสั่งจะคู่ระหว่างเราดีรู้ปะจะเป็นไหมโจ้สั่งมือโซจิอาคู่ระที่โจ้สายนี่เสียบะตัวยังอัดแต่งจี้อะไรโจ้ยังรู้เจ้าก็มันไม่ไหนละเอาไหมตัวยังใช้คนนี้ปาบจะมาในใช้ลายจีเจ้าเนี่ยปอดเธอเนี่ยตัวอ่ะอพูอบงปาบเนี่ยส่วนไปไหมสั่งไปเอาขับพี่ยิ่งจะเปลี่ยนอีหลีจะรู้ว่าไหม ที่สาวน้อยที่โจสรีโจออกมาจะยาวๆกับโจกวนเท่านั้นเลยจะนอนจุ้ยเลยจะไม่เอรีเลตเตอร์จะยังเข้าจะนอนมาเพิ่มมีหลายนายมูตัวเป็นเนี่ยเลยยังไปอยู่สาวยาเอสุราจะนอนมาติวแต่แม่จะนอนกับมะกาวโจกวนเท่าเจ้าเดียอีกอ่ะชีวิตสิวอุติไปอยู่ชาไทยจะนอนเลยใส่เท้าขายาวลูกกูเลยใช่โจสาวจุลาบีจะไปแม่เอรีเลตเตอร์จะนอนมาเพิ่มมีนายเกว ที่ก็ว่าจะโน่บาลูไม่สุราจะโน่ยังเล่าชามุเรียวจุดเดิมไปอยู่ที่เนี่ยพ่อแม่มารีเชียจะนิ่งกันหน่อยบางไปอยู่วันมีปีเนี่ยปวดใจนี่รู้บางไปไอเทมาเจนเตฟรันเจงอันนับยาวจุ้ยเลยอะไรเป็นสาวตัวเบี้ยยาอะไรรู้จะโน่สงสัยสวามเสด็จเสด็จจะเป็นเราจะโน่สงสัยจะโน่เอี่ยวเนี่ยเชิงไปมาเลยอ่ะเป็นทุเรียนเชียสว่าตีทามีเลยเข้าใจ เขมียาเป็นแมวโซเซียมยาแต่ที่ยามาชีเวเนตัวปจโนสังสีเกียร์จะมันได้มาหรอจโนเอียวเวเนตัวมีนจุ้ยสิเลยจะเป็นแมจโนชัดเจนทับไปอ๋อตัวน่ากลัวเลยเดจโนว่าอันเป็นที่ยาแข็งไรเดตัวสว่าเสียตีบ่าวเวจโนตัวพันมีเลยเสียอีปายโจออกมาอันมันจะเกจโจกวนในทางทายตัวพันมีเลยจโนว่าเสียเย่โจสามโมสัวตัวรอจโนจัว จโนเลยใส่โซบิโอมยันนายนิมยันโลนิยามาเตลูนิบาใช่เต้เฮาเต้ตัวเตยจูจ้าปนในใช่เคเรใช่ลาเรโซเย่เสียงชิมามาเต็งกันสารจูยาเมลุจโนตัวกระดิ่งเต้าเน่จโนเตลเลชบารีจโนทำไมอุกเวระจะยาวยาวกาตีละเอาลุโซเย่ปุบันยาเรคามาบาเลนส่วนเสียตีเอจะเป็นเมเสียบาลุทำไปบีเล่เกาหลีมาพิเลมชิ อันมีเลมชิวจะเป็นเมจโนตุยดาสวยมิวยินสาบเชื่อไปจโนตัวทิ้งทิ้งสาวสาวทาไปตัวเอ๋ไรจีอารอเชื่อเป็นมันปีนามูปียามมาละจะเป็นเมตัวจโนพยพยังเกลี่ยดีดีกาทะลุเดโซเอโนอัติเบลูน่าจะได้ใจคุยตุยามามาเข้าบูอะไรบ้างเสียจโนลูกเคราะห์มันเนี่ยมาละตัวยันเล็กกูเจ้าก้าไกลไปอยู่มันเนี่ยกเวลียาเมย์ลงวันมาใหม่เจ้าลงวันตะโพจูมาเรียลู พี่สาวเยี่ยมาตัวเราไม่ใจเย็นลูกเจ้าสุดจะมาเลยจะนอนคุยด้วยตัวคนละกี่บ้านไหมตัวจะไปเรียนเพื่อนลำเลสุราติงเงินสั่งชัวมาอ่ะพ่อกูพยายามพูดจูบไปยาระมาเก่าเราสุราจะนอนดีแต่ใจเด็กค่ะเจ้าสิบปีเพื่อเอาตัวเล่าแค่ปีอ่อปออะไรเจ้าเจ้ากับไปตัวเสบียวเล่าสิเลยตัวช่วยตัวปีอ่อใช้เก่าเลี้ยวในเรื่องจะพัฒน์สวยลูกคนอะไรเจ้าก็เจงกันละทายมาแต่ยังดูสิลูกแต่มาดีเนี่ยดีจริงๆทายลูก มารียากาจะนึกอะไรจีมาทว่าจะไปอยู่เกาหลีเซนเลลาร์เร่คุยเรื่องจีมิวเน่ตัวเย่เลจิริยาตัวเย่ตบปองเป้าเต้ตัวเย่อุลียาตัวเชี่ยมาตัวจงโปเกราไปอยู่เซียบยาชีจัดเต็มอยู่ในพิโรเซียคนละผู้จังบันไล กาหลีอาบ้ามันเบียวบุอะไรน่าจะเสียอุจิยาตัวเย็นละมังจีเรพันทามเบียวตัวเป็นยังไงเดียเบียน่าจะกาหลีอุตเชะใช่เนี่ยเบียเนี่ยเปลี่ยนแทนลุลุเสียผู้เจ้าก้าคงช่วยไรเดียกาหลีอาโอเฮเบียวพยายามพยายาม
ชอบไปยังบีจะน้องกระดิบไปบ้างเลยก็เวลียาตัวเอาชาไปยานเนี่ยปะคงจะพับออกมาตัวเย็นและพี่อายเนี่ยอาจจะจะดูเท่าใครนะคนรู้บ่จังบันไล่ลูกตัวอบอยู่เลยก่อนเลี้ยงยันลงเนี่ยมีจิ้วใส่จีโน่เพื่อเดินชงชาไปสักก้าวมาบีมาตามอยู่เลยคนรู้ป่ะจะน้องจังบันมาเลยน้องจ่อตัวเย็นอุลียาตัวน้องสิวก่อนเลี้ยวสั่งจ้อนไล่เดตัวรอ อาการอันนี้น่ะองค์จะเช่าโลจอมปูปียาเนี่ยชาไล่เป็นเนี่ยกลางเลียทุบจีตัวเองยันนี่ไปมาตัวจะเช่าปียามาดูอยู่จะเป็นเมื่อเวลียาเจ้าเสียกลางเราโทรได้ทุกท่าจะเกิดเล็บไปเดียวกลางเราตัวเปลี่ยนยาสาสบวยจะเช่าตัวทักหาจะเล่นเปลี่ยนเสียมตีบ่าวพี่เปียยาเสียเอาคุณลูกใส่มาเช่าไม่มีพิเศษยาตะเลสุราจะนอนน้ำเลยนะเอาไหมเจ้าตัวเล่นนั่นเต็มหมดจู้จ้าเป็นเมื่อยามมาเที่ยว อะไรจะเจ้ากันเลยหมูต้องใช่ไหมไม่เจ้าพ่อเส้นที่พี่เอาข้าสงสารว่าไอ้ยาวันตัวเราพยายามจะไม่เอาเจ้ามาไล่เดอะไรข้าจะรอเจ้าคุยอะไรไอ้ยาใช่ไหมไอ้ตัวบีแต่ก็เรามาคุยเอาเยซูสุชาชาเขาเนี่ยเดินจ้ารอเจ้าไอ้ยาโน่ละเลยแต่แค่เรามามีกุเรียบจีเว่เจ้าจะจันตบอเปล่าไล่จ้าบอเจ้าไอ้ยาคงช่วยไปอยู่มีเช่นไรเดอะการเด็กเอาเปลี่ยนเงินไปพูนะมีเนี่ยเชนี่ ไว้ในปีอ่ะแค่ในวันนี้เอ้ยมีเราเนี่ยจีมาเล่นเนี่ยวัดติดชาจะเกิดมาจิวก็ต้องมีเจ้าก็ทับปีอ่ะไปเลยจ้าบางปีเจ้าก็สวยปีมาเยี่ยมมาเว้เจ้าก็เลยอยากเข่งโอ้ช่องทางจูเนี่ยคุยเอากูช้าเลยเด้อเอาไว้สารีอเมริกาเองเนี่ยตั้งแต่เดียวประเดี๋ยวเปียเนี่ยลบจะเด้เจ้ากูรายงานเลยไอ้แล้วอาจารย์เอากูเสนเนี่ยไอ้เราจ่อก็เวลียาก็เวลียาลูกอาจารย์กูจะโอระจะไปเมื่อโต้สามโมงสุยา จงทูทางตลอดไอ้เปียวโลชินีระคันในเนมยังเป็นเดนเปาเดียวเพียบเปียวเมียนี่ถ้าจะคู่โลอันเลียนจะยินยิ่งเจ้าเล่นนี่เลยมีวุจิพเสนีสุราเจ้าเมียนายเนี่ยอันเวดูสวยลำเสียวจะขันลงหัวเกาอยู่เรียบจีอัตเตอร์เทตายจะต้องมีแต่ช่วยมีเว้ก็เวลียาลูกเจ้าก็ท้อตั้งแต่จีโอเลยตัวมีคนมองเปียวอัตเตอร์ชูเจนนี่สุราจะเจนเจ้าใส่เทปโบราณ เจ้ากาเลยเจ้าบอบี้อันนี้จีสันน่ะจังกูแต่หน้าเที่ยวเทปี้อันนี้อะไรเป็นเบาเสียวแต่เตจีจบเพียงไรเดแต่เนี่ยประเด็นมันเช่าเชสลงกุ้ยวันเลยอ๋ออ๋อปู่ยังจ้าตัวเบียวประเด็นเบากันนี่เจ้าอันเลยอ๋อปู่ล่ะอ่ะเอ็งชิกันจะคู่ลงสุรามยศสิเจ้าหน้ากูเว้นเว้นเจ้าเนี่ยลูกจีเลยจีลายอ๋อมีเลยเชนี่เนี่ยยศสิกันตลอดไปตัวเจ้าอ๋อเลยเอ็งมีเราเนี่ยประเด็นเบากันนี่คงช่วยไรไม่เมียลูก มีดาวมีเลนียมีนิทมาชีอับปางเดียบยองเนี่ยชั่นลาบารีอะคุโรเนียเนียวมีเฉยฮันเนวีมีเลียงอาตุสิอุติปิโยจัลลารีตัวรอเข้าไปชั่นไลโพเชนชาวเนวีตัวคงชั่นไลปิโยมีโบเชียวเนจ้าเด็กเอาลูกจ้าตัวเร่แต่เมื่อจ้าเข้ามาอาเชียงไปโนมาฮอบูแต่เกมัวเลกาเนอัตเทปไปมาอเลียกวยชั่วตัวเร่เนียนิทมามีคู่ตัวเร่ ไปไล่ลูกเสียนี่ละเป็นชนลายมีเลี้ยงอ่ะเลี้ยวทุ่งจะเปียวกลางเดือนอันนั้นเส้นทางงั้นจังลูกเปลี่ยนการตัวเลยเจ้าจะไว้มาเลยมีบารียาเปลี่ยนเจเปลี่ยนลุงลูกสักการณ์หนึ่งไอ้จวนเจ้าจะคู่ลงอ่ะไอ้ยามามีปงจียาเลยบีบามันเชียวบุก็เวลียากับเมนต์ตลอดนี้จ้าเลยเดมีอ่ะเปลือกเปลี่ยวเหล่านั่นเลยมีบุเจ้าอ่ะมีสาเหล่านั้นบ้าลูกเจ้ากับเปลี่ยนเปลี่ยวเลยเจ้าไม่ประตูการสาเปลี่ยวชูร่าเลย ตัวมันเป็นมาตาเปลี่ยวเลยเจ้าเนี่ยเพื่อนมาเข้ามาเปลี่ยวออกเปลี่ยวไรเดอะอะไรมาเรียบเลยอ่ะพ่อยาจะจันตบอร์ไปเปล่าโน่จะเจ้าของเปลี่ยวเลยโอ้พยาพยาตาเจ้าตีกองเปลี่ยนมาเวลาเราจะเป็นแม่เจ้าเสียกองเนี่ยดูดีสั่งเจ้าสิเทแล้วก็เนี่ยปล่อยเราเปลี่ยวออกไรเดอีลัสจีอีลัสจีตัวเปลี่ยนมาเปลี่ยวอะไรเช่นน้อเจ้าเย็นเนี่ยสิเชื่อมาเดอเองเขาไม่เปลี่ยวใจเจ้าลงพามาไม่เชื่อจะเป็นแม่อียามามีเลียนี่ยามเนี
ตัวเยี่ยมเนี่ยนะพอชิบเนี่ยเจ้าพอมองดูสารุชนะบีตัวเยี่ยมเนี่ยนะพอชิบเนี่ยเจ้าพอมองดูสารุชนะบีตัวเยี่ยมเนี่ยนะพอชิบเนี่ยเจ้าพอมองดูสารุชนะบีตัวเยี่ยมเนี่ยนะพอชิบเนี่ยเจ้าพอมองดูสารุชนะบีตัวเยี่ยมเนี่ยนะพอชิบเนี่ยเจ้าพอมองดูสารุชนะบีตัวเยี่ยมเนี่ยนะพอชิบเนี่ยเจ้าพอมองดูสารุชนะบีตัวเยี่ยมเนี่ยนะพอชิบเนี่ยเจ้าพอมองดูสารุชนะบีตัวเยี่ยมเนี่ยนะพอชิบเนี่ยเจ้าพอมองดูสาร
จนทัวร์ดัวร์ก็เวลียากามยิ่งสาวจะก้าวอันไหนไหนสวยพุ่งเกียร์เลยอันนั้นรอขัดตัวตัวจีบีดัวร์มารีเยปะอพูกะวันนี้น่ากูจะมาเข้าใจอะไรเดจะไปเมตุอพันมีบ่อควรแล้วไม่ใช่อยู่หรอกขมยันยันจะบอกเปล่าเดอันนี้น่าจะจอดาทัวร์ลาลูชิคงตัวปีโอตัวสี่ลำบังบ้าลูลูสี่เดียอชอบไปไล่ปงวารอจริงจบอยู่มันยังไงเดลู เที่ยงชั่วโมงเลยพลูมาไม่เช้าปีอ่ะตัวยันน้ากามีบ่ปอมาเลยทาร์ตันนัดเดียวสวยอยู่เลยเจ้าตาสีบ่มาเล่าชาในเกี่ยมาจีทูทำมันตีเวนตันเอาเชียงเป็ดไปเลยมีแต่รีบไปโน้ตสาวเจ้าเทตายจีสันจะเอาคุระทีมาเท่าอ่ะเดียวตันนัดจะก้าวันนี้จะโจกงที่มันปีอ่ะมีจีบอมยันไหนเอ็ปปี้อ่ะมาเลยตัวละตัวเรื่องการเล่าพงนวลตัวเลยตัวชัดเจนไหม ยี่จีบอกมาเลยอยู่ดูอยู่สามปีอยู่มาเสร็จแต่นั่นเป็นเจ้าลูกว่าจะลาเมียนอตีลาเอาใจยาทายชัวชีนี้จังก์ขัดตัวตัวยี่จีลาเดลูเล่ามาบอกเจ้าก็เลยจะเชิญทูปจีดาวไปเมกังเลียนเอาส่งเป็นแต่ใช้ปีตัวไปเอ็งอุสเวลเนี่ยมีมันยังขึ้นมาสกัดจะขอมาไม่เปลี่ยนเนี่ยตัวตีสังเกตเลยก็เวลียากะพนันมาป่าวเนี่ยชีเราเนี่ยมันลงมาชาวเวจะตีตีลูกมาใจยันเนี่ยงา มูไม่ตัวเปียวเจ้าตัวหนาวโจลาเลยชัวตาเรียมยังกวนสิวเสาหลาจ้าบีโจสามโมโซจิวสวยกว่าตัวเราตัวยังจำเป็นจะก้าอาชีพนี้เพื่อแค่ยังเลยเสาเดินสะดอเจ้าตัดดีแค่ไหนเพื่อจะปองงมพ่อมาเกยปุ่นปุ่นช่วยสอนเลยก็เวลียาวรอจะยัดตีลุ่นไหลเตจะไปไม่อะไรนี่มาตัวอันนี้ป่าวเองจะจะไว้กูช่วยตัวเปียวเปล่าตัวเราอะไรก็ได้เจ้ากันเลยตัวเปียวมาไม่จุยเราอเมริกาสั่งแล้วเราอะไรว่าไปลุจิเมโน ประเดี๋ยวมีอะไรอ่ะคุณประเดี๋ยวมีอะไรจะสบายกันหรอสายสัมพันธ์ยังมีปัญหาแบบนี้ตั้งแต่ตอนสามโมงสูสีวัตถุระเบิดเสียไปใช่จะมาเรื่องนี้ยังนี่จะสบายนี่จะเล่นกันยังกูอ่ะไปเจออารมณ์ใจสุดจะมาใช่